준우는 요리왕이에요 우와 우리 준우 소세지 잘 잘라요 오늘 준우가 요리해줄거에요 우와 계란에도 잘 담그네요 준우가 엄마 이를 덜어주네 엄마 준우가 엄마 이를 덜어줘요 준우가 요리는 잘해요 준우 요리왕이에요 장장금이에요 준우 아빠도 맛있게 우와 진짜 잘 자르네 준우가 준우 소세지에 보세요 준우야 구워서 먹자 지금 먹지 말고 우와 우리 준우 잘한다 땅바닥에 떨어진 것도 막 하는 거야 우와 우리 준우 잘한다 준우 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 감사합니다.